ভাইসাবরে বুঝাও, আমি যখন বিয়া করতাম তো আমার একটা পছন্দ আছে না নি? বুঝছো তো, ই লাগলা কেনে তার লগে? এই তোর যদি পছন্দ আছে, তো তুই তো আবার কইতে না নি? ও। কইছি, ইখান কইছি না বা, আমি যে কইন্যা দেখমু, ইগু তো আমার পছন্দ লাগতে অইবো না নি? ও। তোর পছন্দ লাগতো? আর তোর 50 খান কইন্যা দেখাই আনলাম, তারপরে তোর পছন্দ লাগছে না নি? না, আমার পছন্দ লাগছে না। পছন্দ লাগছে না কইলাম তো। পছন্দ লাগছে না কইলাম। তোর তো পুঙ্গামি আর যাইতো না। দেখো চাইন, দুইওটা ভাইর পাগলামি আর ভালা লাগের না। বিয়া করতো ভালা করতা, এরলাগি মারিয়া ধরিয়া ইগুরে বিয়া করাইলিবায় নি? কইছলাম এক মুখে বারইয়া যাইতাম, আর যাইতাম না। ভাবি, আমি একটু আইরাম। তুমি কই যাইরায় ছোট ভাই? আমার একটা দরকার পড়ি গেছে, আমি যাওয়া লাগে। এ কিতা কও? তুমার ভাইয়ে কালকে রাইতে অত বুঝাইয়া কইলা, তুমি ঘর থাকি বারইতায় না, তুমারে লইয়া কইন্যা দেখাত যাইতা। ভাবি, বুঝরায় না তো, আমার কুনু সমস্যা নাই, আমি তো গেলামউ নে। অনকু আখতা আমার একটা ফোন আইছে, বুঝছো নি, খুব জরুরি, না গেলে অইতো নায়। আচ্ছা, তুমি ভাইরে বুঝাইয়া কইও, কাইল নাইলে যাইমু নে, বুঝছো নি কিতা? আমার খুব দরকার। বুঝছি রে ও ভাই, তুমারেও বুঝাইছইন, আমারেও বুঝাইছইন, বারবার কইছইন তুমারে কুনু মুখে বারইতে দিতাম না। আহা, বারইতে দিতায় না, আমি একটা দরকার পড়লে যাইতাম না নি ভাবি, কিতা কও তুমি দেন? হুনো, আমি আইরাম, বুঝছো নি? তুমি কইও আমি আইরাম, বুঝছো নি কিতা? ইতা খালি দেবাই যাই খালি। পাগলামি যে করের আমার ভাই গুতারে, কিতা বুঝাইতাম? আর, হ্যাঁ? কিতা অইলো? হে কই? তারে কও রেডি অইতো, যাইতাম গি আমরা। তানরে পাইতায় কই, তাইন তো বাড়িত নাই। বাড়িত নাই কইলে অইবো নি? তারে আইজ কয়দিন ধরি কইলাম, তারা আমার লাগি অপেক্ষা করের। দুইবার ফোন দিয়া আরছে তারা, কইন্যা দেখা যাইতাম করি। আমার লগে তুমিও চউখ দেখাও, তুমার ভাইয়েও চউখ দেখাইন। আমি বারবার কইলাম তুমি বাড়ি থাকি বারইও না, তুমার ভাইয়ে না করছইন বারইতে দিতাম না। কইন্যা দেখাত যাইতা তুমারে লইয়া, তুমার ভাইয়ে মানলা না, অখন আমি কিতা করতাম? হুনো, তুমারে একখান কথা কই, হে আইলে কইবায় যে হে যেলা বারবার আমারে বেইজ্জত করার, আমি তার আর বিয়াত কুন্তাত নাই। আমি চাইছলাম যে সুন্দর করি একটা বিয়া করাইয়া দিলাই, কিন্তু হে যখন মানের না আর আমার লগে আমারে বারবার বেইজ্জত করার, আমি আর তার লগে নাই, বিয়াত নাই, কিচ্ছুত নাই। আমি কুন্তা বুঝাই না। এরে, আচ্ছা ঠিক আছে, তাইন কইছইন কাইলকে অইলে তাইন যাইতা পারবা। তে আউক্কা, আইলে আমি বুঝাইমু নে। তুমার বুঝ তুমি বুঝাও, আমার বুঝ অই গেছে, আমি আর পারতাম না তার লগে। পারতা না কইলে অইবো নি? তুমি অইলা তান বড় ভাই। বড় অইয়া তো ঠেকছি। হে বারবার আমারে বেইজ্জত করায়, ঘাটে ঘাটে বেইজ্জত করায় আমারে। ওই, বড় ভাই অইয়া চউখ দেখাইবা তুমি আমারে। বুঝলাম না, ছোট ভাইয়ে বিয়াখান কেনে করতে চাইন না? না, আইজ রাইত করো আউক্কা। আইলে আমি একটা হেস্ত নেস্ত করতে অইবো। কারণ অইলো, কুনু কামো কিতা কিচ্ছু আছে নি এমনি। আউক্কা, আইলে বুঝবো। ছোট ভাই। ইনো কিতা বইয়া চিন্তা করো, ভাবি? চিন্তা কররাম, তুমার ভাইয়ে যে রাগারাগি করি বারইয়া গেছে, তুমারে বারবার কইলাম তুমি বারইও না, আমারে গাইল হুনাইয়া তুমি শান্তি পাইছো? গাইলাইতা কেনে ভাবি, আমি বিয়া করতাম, তাইন দেখি বড় পেরেশানি অই গেলা, বুঝছো নি কিতা? আমি বুঝলাম না। আমার কথা হুনো, হাছা করি একখান কথা কওছাইন, ছোট ভাই তুমি কেউরে ভালা পাও? কও না কেনে? আমি কেউরে, না, না, আমি কেনে কারে ভালা পাইতাম? আমার কিতা সমস্যা? ভালা যদি পাও না, তে তুমি কইন্যা দেখতে রাজি নায় কেনে? আমি তো তুমার তানরে না করছি না রে গো, কইন্যা দেখতা না, কইন্যা দেখো, সমস্যা নাই। কিন্তু আমার একটা দরকার থাকতো পারে না, আমি অবসর অইলে তুমি দেখো না, আমার একটা দরকারে আমি বারইয়া যাই, আই তুমার তান বক্কর ভাই, তুমি আমারে বুঝাইও না, কম বেশ বুঝি, তুমার ভাইর সংসার কররাম আমি বুঝি না। ভাবি, আমার নাম অইলো গি বক্কর। অইতো পারে সারাদিন গাঁওত চক্কর দেই, কিন্তু বিনা লাভে দেই না। আমি দেখি কুনুবায় কুনতা বাজাইতে পারলে তো আর বাজাই লইলাম, বুঝছো নি কিতা? আর নাইলে তুমার তানরে আমি কিন্তু সময়ও দিলাইমু। কইন্যা এগু দেখিলাও তুমি তাইন। কাইলউ যাইমুগি। ভাইসাবরে কইও, কাইল আমি যাইমু। হুনো, তুমার উপরে আমার বিশ্বাস আছে, এরলাগি কইরাম, কাইলকে যেলা দামান হাজইন, অলা হাজিয়া বই রইবায়, তুমার ভাইর লগে চুপে চাপে যাইবায়। হুনো, বিশ্বাস রাখিও। আর একটা কথা কই, তুমি তাইন ইটা চিন্তাও করিও না যে আমি বিয়াত রাজি নায়। তুমি তাইন দেখিলাও, কইন্যা দেখো, আমি কাইলকে যাইমুনে, কুনু সমস্যা নাই, ভাইরেও কইও। আর চাইরটা ভাত দেও আমারে। আমারে কইতায় পারো যে আস্তা গাঁও চক্কর দিও, ভাত খাইবার লাগিও নায়, আমি ভাত খাইবার লাগি আই না। আই তুমার আতর চাইরটা ভাত আমার ভালাউ লাগে। আইও। আচ্ছা, কয়দিন আর খাইবায়? বউ আনিয়ারলে ভুলি যাইবায়। কিলা চলরায় কিলা না, আমি কইতাম পারি না। আর ভাই বাক্কা দিন পরে আমারে টেকা পাঠাইছইন। অনো, রাখো। তুমি সব সময় আমারে টেকা পয়সা দিরায়, আমার আসলে শরম করে, কুনু একটা কামো লাগরাম না। তুমিও আমারে কুনবায় লাগবার দেও না। খালি কও আমি অলাউ চলতাম। ইলা কদিন চালাইবা, কও চাইন? যতদিন চালাইতাম পারি। আমার আরেকটা সমস্যা অইছে, কিতা জানো নি? কি সমস্যা? ভাবি ইদানিং, ইতা আসলে ভাবির দোষ নায়, ভাইয়ে খুব প্রেশার দিরা আমারে বিয়ার লাগি। অখন আমি নাও করতাম পাররাম না, অয়ও করতাম পাররাম না। তারা মনে অয় 50টা কইন্যা দেখিলিছে। আমি কিতা করি জানো নি? আমি খালি না করি, কই আমার চয়েস অইছে না। তে না করো কেনে? করিলাও না। ও কিতা কও? ও একটা কথা তুমি কইলায়, হ্যাঁ? আচ্ছা, আমি তুমারে ছাড়া আর কুনুখানো পারমু নি, কও চাইন? আচ্ছা, বুঝছি। না, আমার তো কিছু করার না, আমার ভাই দেশো নাই, আমি তো কিছু করতাম পারবো, তুমি করো। ঠিক আছে, ভাই আইলে যদি ভাইয়ে বালা কুনু জাগাত দিলাইন, তুমিও দেখিও আমারে ফালাইয়া নিয়া যাওগি। মানে নিবা, কিছু করার না। কিতা কও? আচ্ছা, আচ্ছা, তখন তো তখন বুঝবো। এখন কিতা অবস্থা তোমার? ভালা আছো? আমি বালা আছি। আমি বালা আছি বলতে তুমিও আমারে বালা রাখছো, সব সময় বালা রাখছো। আমি যত সময় মনো টেনশন আয়, তুমার কথা চিন্তা করলে আমার সব টেনশন যায়গি। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। আলহামদুলিল্লাহ। এ ভাই, আয়। ও, আমি তাকে নিয়ে নিলাম। আর ও কিন্তু আমরার দেখা শেষ। আর কিন্তু আমরা কোনোদিন কইন্যা দেখতাম নায়। তুই আজকে আমরার লগে যাইবে, কইন্যা দেখে আইবে, ও শেষ কইন্যা দেখা। ভাইসাব, আর শরম দিরা কেনে? আমি যখন কইলাম আপনারার লগে যাইমু, আর এখন গিয়া কইন্যা দেখিয়া বাদক বালা লাগউক, আপনারার যদি চয়েস অই যায়, আমি রাজি আছি ভাইসাব। তুই তো কস আর আবার তুই পাল্টাই না সকলটা। না, না, পাল্টাইতাম না, চলউক্কা, চলউক্কা। চল, চল। যাইরাম আমরা। দোয়া করিও ভাবি। আয়, দোয়া আছে, দোয়া আছে, দোয়া আছে। আও, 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 জলদি আও, জলদি আও, জলদি আও। হ্যাঁ, দেখলে না, বুঝতে বেশি বুঝে রে বাবা। আও না, আও না, আও না। জি, জি, জি। ভাইসাব, হ্যাঁ। এক কাজ করি। বাড়িত যাইবার আগে তারারে একটা ফোন দিলাই। ওই, ফোন দিলাম। আর ফোন দিলাই কিন্তু মিষ্টি, জিলাপি, ওই। জিলাপি লওয়া লাগবো না। লইমু নে, লইমু নে, লইমু নে। সবতা লইলিমু। একটা ফোন দিলাম আগে। হ্যালো, আসসালামু আলাইকুম। জি, আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। ভাইসাব, দামান্দর বড় ভাই আর দামান্দরে লইয়া আইরাম ভাইসাব আপনার। জি, জি ভাইসাব, মিষ্টি মিঠাই বলাইয়া। ইন্না লিল্লাহ, ই কিতা কইন ভাইসাব? ইন্না লিল্লাহ। হ্যাঁ? কইন্যার চাচি মারা গেছইন। আচ্ছা ভাইসাব, আচ্ছা। জি আচ্ছা। রাখি, রাখি। আসসালামু আলাইকুম। ভাইসাব, কইন্যার চাচি মারা গেছইন। বিচারা ফোনে মাতরা। কিতা করতাম কও চাই? কপাল পুড়া, কপাল পুড়া, যেখানো যাই হনো বিপদ আয়। হ্যাঁ? যেখানে একটা বিপদ থাকে। ভাইসাব, বিচারারে কুদাইয়া লাভ নাই ভাইসাব। ইটা অইলো আল্লাহ, আল্লাহ নিছে। ইটা তার দোষে। হে খালি না করে, খালি না করে কথা। না, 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 ভাইসাব, পারে না, পারে না, পারে না, তার বিচারার দোষ নাই। কইলাম না, আল্লাহর মাল আল্লাহ নিছে ভাইসাব। আপনে বুঝইন না কেনে ভাইসাব? আটো, আটো, তুমি ওরে বা কপাল বলছে, আচ্ছা, আটো, যাও। যা দিন আমি চেষ্টা করতাম। ইয়াল্লা, আইছো নি তুমি তাই? ইয়াল্লা, ইয়াল্লা। এরে, কইন্যা দেখতে কিতা অইছে? সুন্দর। কইন্যা দেখা লাগতো না। কপাল পুড়া, কপাল পুড়া, যেখানে যাই হনো গিয়া সমস্যা হয়। কইন্যার চাচি মারা গেছে। ইন্না লিল্লাহ। ই কিতা কইন ভাইসাব? ওবা, হুনো, আমি কিন্তু দুইটা সপ্তার লাগি আইছি, আমি কিন্তু বেশি দিন থাকতাম না। বালা দামান যদি পাও লইয়া আও, আমার বইনটারে আমি বিয়া দিলাইমু, বুঝছো নি? সুন্দর কথা আপনে কইছইন। এই যে ডিজিটাল জামানা আইছে, আমি ঘটকও অউ ডিজিটাল জামানার ঘটক। দুই সপ্তা না, আমি এক সপ্তার ভিতরে দামান মিলাইলিমু। ঠিক আছে। আপনে আমার উপরে এই আত্মবিশ্বাস রাখউক্কা, দামানও বালা দিমু মিলাইয়া, যাতে আপনে আমার গুণগান গাইন, আর একদিন আগে ডাকে আপনার বাইচ্চারও যাতে বিয়া শাদি আমি করাই দিতাম পারি। হ্যাঁ, ভাইসাব? ঠিক আছে, ওকে। আমি রাজি করাইলিমু। ওকে, তোমার বাজু অইবো, চিন্তা করিও না। ভাইসাব, আমার একটা জাগাত টার্গেট আছে, যুদি ই ফুয়ারে মিলাইলিতাম পারি, সোনার টুকরা ফুয়া, আল্লার রহমতে বিয়া শাদি অনই অইযিবো। ইখান আমার উপরে আত্মবিশ্বাস রাখবা। আর মাইনষে তো আপনারা যেন বিয়া শাদি যেখানো ধরি লগ ছাড়ি না, অউ নামই পড়ি গেছে ছেঁচড়া ঘটক। আমারে ভাই অত ডিগ্রি দেখাইয়া লাভ নাই, আমার কাম অইতো। আমি কাজর বিশ্বাসী, তা কথার বিশ্বাসী, বুঝছো নি? কাজ অইতে অইবো, অউ একটা জানিয়া রাখিও। ভাইসাব, তে আমি ন বেশি দেরি না কইরা উঠি যিমু, আর একটু নেক নজরে আমার বায় চাইবা আপনে। অইবো রে বা, তোমারে আমি ঠকাইতাম না, অইবো। না, ই জানি। যাও, যাও, জলদি যাও, জলদি যাও। আচ্ছা ভাইসাব, আসসালামু আবার অন্য খানো যাইও না, আমার কথা মনো রাখিও। না, এখন আপনার লাগি কাজ করবো। ও, যাও। অন্যটা বাদ। যাও, অইব, অইব। জি, জি। কিতা? খালি ইলা চাও কেনে? তে আমি কার দিকে চাইতাম? অন্য কোনো বেটার দিকে চাইতাম না? না, ঠিক আছে, তুমি আমার মুখে চাইতায়, কিন্তু তোমার চোখে আমার তো চোখ রাখতাম পারি না, কেনে জানো নি? চোখর মাঝে খালি দরপর, দরপর, দরপর করে নি। আসলে পয়লা না নি, আমি তো এর আগে প্রেম টেম করছি না। ও মা, তার মানে আমি করছি না? তুমি করছো না, কিন্তু তুমি আমারে পুরা প্রেমিক বানাইলিছো। প্রেম করলে তো প্রেমিক অইতা, মানে নাম্বার ওয়ান প্রেমিক। আমরা যেনে বাক্কা কতদিন থাকি দুইজনে লুকাই লুকাই প্রেম করলাম। তুমি তো একদিকে স্বাধীন, তোমার বাড়িত তুমি ছাড়া আর কেউ নাই, তোমার এক আম্মা, ঠিক আছে? আর ভাই তখন বিদেশ, ভাইয়ে টেকা দিরা, গরম গরম টেকা, যেতা মনে কয় ওতা খাবা। আচ্ছা, তো কিতা অইছে? না, কুন্তা অইছে না, আমি এর লাগিও তোমারে একটু আলাদাভাবে দেখি, কারণ তোমার কোনো প্রেশার নাই। আচ্ছা, বুঝছি। আচ্ছা, যাই হোক, বাড়ির সব ভালা আছইন নি? তোমার ভাই? সব ভালা, ভালা আছইন, ঠিক আছে। ভাইসাবে ইদানিং একটু, আচ্ছা, কাম নাই তোমার কওয়ার। কও না কিতা? না, ও তো কইন বিয়া করতে না, বিয়া করতে না। আমি কিতা কইছেন, বিয়ার আমার কিতা বয়স অইছে? না, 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 বিয়ার বয়স অইছে না, সমস্যা নাই। আর 10 বছর পরে বিয়া করবা নে। হ্যাঁ, আর 10 বছর বাদে বুড়া অইতাম নায় নি? আচ্ছা, ঠিক আছে, বুড়া অইবা নে। এখন যাই তাইলে আমি, বাক্কা সময় অইছে, আম্মা একলা ঘরো বুঝো না। এই টাইমে একটা কইতাম আছলাম। কইলাও। আচ্ছা, যাও, আর তুমি কইবো না। আচ্ছা, তাইলে আই, হ্যাঁ? দেখিয়া যাইও, হ্যাঁ? মানুষটা খুব ভালা, নরম মনর মানুষ, ভালা পায়, মন থাকিউ ভালা পায়। আমিও তো মন থাকি ভালা পাই। আমার ফ্যামিলির এরারে আমি কিলা বুঝাইতাম, খুব প্রেশার দিরা বিয়ার লাগি। এই মুহূর্তে তো অন্য কোনো ভাবে চিন্তাও করা যাইতো না, মানুষটা কষ্ট পাইব। এরে, আমি কিন্তু যাইরাম গি বিয়া ঠিক করা। তুমি থাকিও তারে, আর হে আইলে তারে রাখিও। ও ভাই, হ্যাঁ? দামানরে লগে লইতা না? না, না, হে যাওয়া লাগতো না, হে আমারে কইছে। তা আমার যে পছন্দ, তারও পছন্দ। আও, আমরা গিয়া ঠিক ঠিক করি। আচ্ছা ভাই, তো আলহামদুলিল্লাহ, ভাইয়ে ভাইয়ের কথা হুনের। আয়, আয়। আলহামদুলিল্লাহ। ও, ওটা কইরা আমার। ও, ভাইসাব। ভাইসাব, আপনারা মাত শুরু করুক্কা। ভাইসাব, অউ অইলো আমার ভাইর ছবি, বুঝছইন নি? আপনে দেখউক্কা আর আমার বইনগুতারেও দেখাউক্কা, যদি পছন্দ অয়, তে ইনশাআল্লাহ আমরা আগুয়াইমু আর কি। ভাইসাব, অউ দেখো দামান্দর ফটো, তোমার পছন্দ অইলে দেখো চাই। ই দেখি বক্কর, ভালা অইছে। অনো তো অমত করা যায় না। ভাইসাব, ও লউক্কা, আপনার ভাইরে আমার পছন্দ লাগছে, আমার বইনরও পছন্দ লাগছে। আলহামদুলিল্লাহ। এখন আপনে অ্যাডভান্স অউক্কা, আমরার মত আছে, ইনশাআল্লাহ আমরার কুনু বাধা নাই, আপনে অ্যাডভান্স অউক্কা। ভাইসাব, অউ লইয়া মনে অয় 50টা কইন্যা দেখলাম, হে বিয়া করতে রাজিউ না। আমি জিকাইলাম তারে যে কেউরে তুই ভালা পাস নি, ইখানও কইতো চায় না। ভাইসাব, হে যদি অউ কইন্যা দেখাত রাজি অয়, তাইলে আমিও রাজি, আমার কিন্তু পছন্দ অইছে। যদি না রাজি অয়, তে আমার অউ শেষ দেখা, আমি আর কইন্যা দেখাত যাইতাম নায়। আপনার ভাই কিতা বিয়াত রাজি নায় নি? তে বিয়া কিলা অইবো? ভাইসাব, আমি শেষরা ঘটকে লগ লইলিছি, বিয়া না কইরা তাইন কই যাইবা? তাইন করইন না, তাইন ভাইরে করাইমু বিয়া। ও বা, ই কিতা কও? বেক্কলর লাখান। ভাইসাব, মুখে ইটা ইচ্ছা আমার। না, না, ঠিক আছে, আলহামদুলিল্লাহ। আর আমি, তুমি আমার লগে পরে দেখা করিও। আলহামদুলিল্লাহ, দেখা করমু ভাইসাব, দেখা। আসসালামু আলাইকুম। আচ্ছা, আসসালামু আলাইকুম। আসসালামু আলাইকুম। আইও, চলো আইও। যাও, তুমি যাও। আমি আই, তুমি যাও, ঘরো যাও। ভালা, ঠিক আছে, তুমার যেটা ভালা লাগে ওটা করো। কিতা কথা থাকতো? আমি তো আমার কথা রাখছিও। কিলা কথা রাখলায়? তুমি নু কও বিয়া অই যার তুমার। হ্যাঁ, আমার বিয়া অই যার। কারণ তো আমি মিছা মাতরাম নায়। ফোন রাখো, রাখো। স্বার্থপর। মানুষ অত স্বার্থপর অইতো পারে নি, হ্যাঁ? কার লাগি আমি অপেক্ষা করলাম? ঠিক আছে। ও ব্লক মারলাম, আর আমারে পাইতায় নায়। বুঝলাম নায়, ব্ল্যাকলিস্টো রাখলা কেনে? তার মানে আইতা না। আজকে বিয়ার দিন আমারে ব্ল্যাকলিস্টো রাখাটা, আমার বাড়ি ভর্তি মেহমান, আমার ভাই তো শরম পাইলিবা। এখন কিতা অইবো? হ্যালো, ও ভাইসাব, আইন না কেনে আপনে? হিনো কন্যার বাড়িত অপেক্ষা করের, তারার মেহমান মুসাফিরে আইয়া বাড়িত ভর্তি। আউকা আপনে। জি অয়, অতা আমি কইরাম, আপনে তাড়াতাড়ি আউকা। বারে বারে তারা আমারে ফোন দের আপনার। অয় রে বা ভাইসাব, আইউকা তাড়াতাড়ি। জি আচ্ছা, জি আচ্ছা, আসসালামু আলাইকুম। উফ, ঘটক অইয়া বিপদো পড়ছি। বালার লাগি তো জুড়া লাগাই। টেকা পয়সা আর তো খারাপ নায়, তবে ই বিয়াটা লাগাইতে পারলে আমি পরবর্তীতে আমার বিয়াটা লইয়া চিন্তা করমু নে আমি। অউ বিয়ার পয়সা দি আমি বিয়া করমু। কিতা যে করতাম, আমারে এমন একটা বিপদর মাঝে ফালাইলো, আর যন্ত্রণা ভালা লাগে না আমার। তারার বাড়িত আইয়া মেহমান অকল আইয়া বই রইছইন। ইবার তো ঘটকে আমারে ফোন দের, একটা লজ্জার মাঝে আমারে ফালাইলো। আইজ বিয়া, হে গতকালির থাকি নাই, ফোনও বন্ধ। আমি যে কিতা যে করতাম অখন। এরে, যা অইবার অইগেছে, এখন কিচ্ছু একটা ব্যবস্থা করো। কিতা করতাম তে আমি কও চাই, একটা ফোনও ধরের না, ফোনও বন্ধ। ঘটকে আমারে ফোন, ঘটকে ফোন দের মনে হয় খালি বারবার। একটা বুঝ দেও, কিতা করবে? হ্যালো, হ্যালো, ও তুমি নি? আচ্ছা, আমি আইরাম, আমি আইরাম, আমি আইরাম। ওই, ওই, রাখো, রাখো, রাখো। ব্যবস্থা করি আইরাম। এরে। কও চাই, আমি কিতা করতাম, কও চাই, কও। ঘটক নি? ওই, ওই। আল্লাহ। এখন কই গেল? কাম করি, হ্যাঁ? কাম করি। আমি একবার যাওয়া লাগবো তার বাড়ি। হ্যাঁ। আমি যাই, আমি গিয়া দেখি একটা ব্যবস্থা করতাম পারি নি। আচ্ছা, যাও। আল্লাহ, কই গেলা? আল্লাহ, সই সালামতে আমার দেওররে বাড়ি কেন ফিরাইয়া আনো। ভাইসাব, মান সম্মান সবরই আছে। এক কাজ করউকা ভাইসাব, আপনে বিয়া করিলাউকা। ও কিতা কও? আমার ঘরো বউ আছে, আর কুন বেজাল লাগাইবায় তুমি? ভাইসাব, একটা জিনিস বুঝউকা, আপনার ভাইরে তো তুকাইয়া পাইরা না আপনে। মানে ইজ্জত সম্মান তো আপনার যেলা আছে, তারারও আছে। বিয়া করিলাউকা ভাইসাব, আমি কইন্যার ভাইরে যে কুনু অবস্থায় বুঝাইমু নে ভাইসাব। আমি ঘরো কিলা বুঝাইমু? হ্যাঁ ভাইসাব, বুঝাইতা পারবা ভাইসাব, বুলে বিপদো পড়িয়া আমি বিয়া করা লাগছে। আপনে অত টেনশন চিন্তা করবা না ভাইসাব। আমি শেষরা ঘটকে কুনু জাগাত ফেল অইছি না রে বাবাই, ইটাও ফেল অইতাম না। আপনে বিয়া করিলাউকা রে বাবাই, পাইবা না আল্লার টাইম। ইজ্জত সম্মান বিচারার বজায় রাখউকা, আপনারেও আল্লায় বজায় রাখবা। চলউকা রে বা ভাইসাব, আউকা। তুমি কইরায় নি? ভাইসাব রে বা, আটুকা। বুঝলাম না, গলা উকায়, জানো অশান্তি করে। কিতা অইলো? কুনু বিপদ উপদ অইগেলো নি? জানি না, তারারে কুন বুঝ দিয়া আইরা, তারা কুন বুঝ দের তানরে, বুঝতাম পারাম না। ওর জানো অশান্তি কেনে করে? হে? ও দাদি, দাদি, কিতা চিন্তা করো? কুন্তা নায় রে ভাই, কিতা লাগি জানো অশান্তি করে? দাদা দেখি নয়া বউ লইয়া আইছইন। নয়া বউ? অয়। ই কিতা কস তুই? হে? তুমি কারে লইয়া আইছো? আমি কিতা করতাম? তুমার দেওর ইগু নাই, তুকাইয়া কুনুবায় পাইলাম না। তারার মেহমান উমান আইছে, আর বড়া সমাজ থাকি তারা সমাজ শরম পাইতো নি, এর লাগি আমি বিয়া করি লই আইছি। ও দাদি, তুমার বুড়া বড় কারবারি।